ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။မြန်မာနှောင်းဝဲ channel လေးကနေပရိသတ်တွေကိုနှွေးထွေးစွာနဲ့ပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ channel လေးကနေပြီးတော့ပရလောကနဲ့ဂမိယဇာတ်လမ်းတွေကိုနေ့စဉ်တိဆက်ပေးနေရဖြစ်တဲ့အတွက်ဒီကနေ့ညချမ်းလေးမှာလည်းပရိသတ်တွေနားဆင်ဖို့အတွက်ဆာရေးသူရင်မင်းကောက်လို့ရေးသားထားတဲ့ဖွားမန်စိန်နဲ့ဇပလင်မှာခိုကပ်နေသောတရေဆိုတဲ့ဇာတ်လမ်းလေးကိုတိဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်။ရွာရဲ့နာမည်လျာပောက်ဆိုင်ကူရွာရွာရဲ့မြောက်ဘက်မှာရွာသိပ်ရွာရှိပြီအဲ့ဒီရွာသိပ်ရွာကိုကျော်သွားရင်တောင်ထွန်းရွာရှိတယ်ပောက်ဆိုင်ကူရွာကမြို့နဲ့နေပြီလှင်းနဲ့သွားရင်နှစ်နာရီကျော်ကျော်လောက်ပဲသွားရတယ်ပောက်ဆိုင်ကူရွာမှာပဲဆိုင်ပြူးတဲ့အပြင်တရက်မင်္ဂလာပြုညွတ်ကိုချဲအခြေကြီးတွေနဲ့စီးပွားဖြစ်ဆက်ပြူးရောင်းချကြလေတယ်ပောက်ဆိုင်ကူရွာဟာအေးချမ်းတရားသောရွာတရွာလို့ပြောနိုင်တယ်ပေါ့ဆိုင်ကူရွာရဲ့တကြီးနဲ့မရတော့မဆန်းတင်းနဲ့အမျိုးသမီးကြီးတယောက်ပါအမျိုးသားတွေကိုကြော်လွန်ပြီးခက်အချီခံရတဲ့မဆန်းတင်းဟာရဲရွာအတွက်အမြဲတမ်းရှေ့ဆောင်ပေးနိုင်သူဖြစ်ပြီးမျိုးရိုးစစ်ဆဲတကြီးမျိုးရိုးပါဒုံဝီဟာသူ့ရဲ့တူရဲတော်တားဖြစ်သူငမောင်းဟဲ့ငမောင်းနေချန်နေသွားပြီးရှင်းစရာရှိရလေရှင်းမအောင်လားအာမင်းကလေအဖေတနည်းရမှာသွားထားတာမဟုတ်ဘူးလားဗျဟဲ့ channel မှာမင်္ဂလာတွေလဲဆက်ချင်ရောက်တော့မယ်လေဒါအောင်နေမသိဘူးလားချင်းဆောင်ရှိမှလူမခိုးမှာပေါ့ငမောင်ရဲ့အာဒုက္ခပါပဲဗျာအမေတို့ကလဲလေချင်းဆောင်လေးဘာလိမ့်မှာပေါ့ဗျကျုပ်တို့အဲ့ချင်းတွေကအိမ်မှာမနေချင်ပါဘူးဗျာငါထရရလိုက်ရနေရရရရမယ့်အရွယ်မဟုတ်တော့ဘူးမမချင်းတွေကမင်္ဂလာတည်ရောင်းလို့ရတဲ့အမျက်ကိုချင်းဆောင်နဲ့လူကိုပေးနေရရင်နေထမင်းမစားနဲ့တော့အဆိုးလေးပြရပဲဗျာကြောက်သွားနေမယ်ဘဲနဲ့နာကြီးတဲ့တန်တော့ကြောက်မခံနိုင်ဘူးပွားမယ်ဗျာပွားမယ်အဲ့တဲမှာပဲအိမ်မဟုတ်ပြီလားအေးဒါဆိုပြတာပဲငမောက်တယောက်စောင်းတဲ့ခေါင်းအုံးတွေကိုယူပြီးအိမ်နဲ့ဝေးခွာတဲ့ချက်ရှိရာစီကိုထွက်လာခဲ့တယ်ငမောင်ရဲ့အသက်က25နှစ်လောက်တော့ရှိပြီအလောက်တိုင်မမဲရရမရှိပဲမိဘတွေရဲ့အလောက်မှာတော့ရောင်းတောင်းတောင်းနဲ့ဒါနဲ့ချက်ကိုသွားရလမ်းမှာတော့ဟဲ့ငမောင်ဘယ်တော့ဟာ။အော်ငကြောပါလား။အေးဟေးဒီမှာအင်းရောက်ဘိုးတော်ဘွားတော်ကခြံကိုတွားခါလို့စောင့်ထုတ်ပိုက်ပြီးထွက်လာခဲ့ရပဲကွာ။ဟာဒါဆိုငါတို့အဖွဲလာမယ်လေကွာ။မင်းချံမှာလွတ်လွတ်လပ်လပ်ချမ်းဆောင်ရင်စားကြတောက်ကြတာပေါ့။အေးမင်းချံကောင်းချက်ပဲဟာ။ငါလည်းမပြင်းရတော့ဘူး။လာတာလာခဲ့ကြကွာ။အေးအေးဒါဆိုငါဟိုကောင်တွေကိုခေါ်ဝင်လာခဲ့မယ်နော်။အေးပါငါချန်နေရပဲစောင့်နေမယ်လေကဲငါသွားအောင်မယ်ကွာရှင်းစရာရှင်းထားရအောင်မယ်ဟိအေးအေးတငယ်ချင်းဖြစ်သူကိုငကြောနှုတ်ဆက်ပြီးငမောင်ချန်စီကိုဆက်လျှောက်လာခဲ့တယ်ငမောင်ချန်နေကိုရောက်လာခဲ့တယ်ချန်စီကိုစူးရီနဲ့သာကာရင်ထားတော့မို့ချန်တွင်းကိုအပြင်ကနေရှင်းရှင်းလင်းလင်းမြင်ရတယ်တစ်ချက်လုံးမလကပင်တွေကိုစီစွာဆက်ပြူထားပြီးအဲ့ဒီမလကပင်တွေနဲ့မလမကမ်းမှာတကယ်မို့ထီရန်ကအင်္ဂလိပ်တလုံးဆောက်လုပ်ထားတယ်။အိမ်ပြင်မှာကုပစ်ခင်တစ်ခုတီးတန့်လုပ်ထားပြီးတော့အဲ့ဒီကုပစ်မှာမမောင်သူ့ရဲ့စောင်းလုပ်တွေကိုတင်လိုက်တယ်။အလုံးလလမလကသီးတွေအောင်မမောင်တစ်ချက်ကြည့်ရင်ခြံအတွင်းထဲကအမတ်သီးရတွေကိုစတင်ရှင်းလင်းမှာတော့တယ်။ရှင်းလင်းပြီးချိန်မှာတော့မမောင်ရဲ့ဖခင်ဖြစ်သူဦးသိန်းရောက်လာခဲ့တယ်။ငါတာဒီမဲ့ဟိမင်းမယားထမင်းထုံးနဲ့မိကွယ်ပုတ်ခံလိုက်တယ်။ချန်နေနဲ့အဖေမင်းကရှင်းနေထားပါသေးတယ်ကွာအထဲဝင်အိတ်လေတော်ပါပြီအဖေရကျုပ်ဒီနေရာမှာပဲအိတ်တက်တယ်အိမ်နဲ့အိရာတမျိုးကြီးဗျအေးအေးဒါဆိုလဲပြီးတာပဲကွာသတိဝရိယနဲ့အိမ်နော်မနက်မှအဖေလာခဲ့မယ်ကြားလားဟုတ်ဟုတ်ဒီလိုနဲ့ဦးသိန်းတယောက်ပြောင်းသွားခဲ့လိမ့်ပြီငမောင်ချန်စီထွက်လာချိန်ကညနေပိုင်းဖြစ်လို့အခုမောင်ရီတောင်တန်းနေပြီတငယ်ချင်းတွေကိုမျှော်နေပေမဲ့မလာကြသေးတာမို့အိမ်ရောက်ပိုးတဲ့ထမင်းထုပ်ကိုပဲစားလိုက်ရတော့တယ်။စားပြီးတဲ့အချိန်လက်စည်းဖို့အတွက်တဲနောက်ဘက်ရေအိုးထားရစီကိုသွားပြီးလက်စည်းလိုက်ပြန်တယ်။ငမောင်လက်စည်းညမှာဇပလင်ပိအုံကြီးရှိတယ်။အဲ့ဒီဇပလင်အုံကြီးကခူးသူမရှိလို့ခြံထဲမှာတစတစကြီးထွားလာခဲ့တယ်။ဒါပေမဲ့ဟိချက်တဲ့အခါအတုံးကြတာမို့ငမောင်တို့ရဲ့မိမတွေကအဲ့ဒီဇပလင်ပိအုံကိုမခုတ်ကြအောင်ငမောင်ရဲ့ငမောင်
都也能没有这叫叫奥运回来的我叫了你要拉嘿没有对你拉面拉家把我拉了我对你的拉妈不好对面里你看我朋友看你了我们都来听嘛把拉的这把子的看我们要不下来的哎你姐姐啊老李撒家一旦穿你开下呗我叫你嘟嘟把拉拉个苗都那个苏丹路呗你忘了你今天没路你明天就追追哈买了完了哈这个结果是了买了嘛不我没呀没得你今天的过给我都这个要没没嘛一切下来了是吗吧呢是啊不过啊不如让你带妈妈恰恰变下了谢礼我拿下家啊可这个妈妈啦我有你带来没第六年我们都偶数这个没杀人家的因为你飘逼这也我们到你给我配下家的比如他呢这也转给你家的给我带到快帮家的我们这家都有别妈动我们了才能把这边来往事的哎妈他动给了你个哎我们飘了一台这边来往妈为你个就要打动给你比如恰恰飘家杀家到家呢我们都偶数飘把你家把了的那也得把来等给你拉家妹妹我们哎带你妈妈你去弄大家应该打变了开发了的阿妹就牵线他的 BB 阿妹买了个地里啊楼下的那边哦哎哎这是阿姑爷的你也讲我们都有没有听你啦等你今天可别到山里去了没哼啊不都阿姜那点嘞阿那不要钱啊铺下去了他们没有别讲啊没报酬了不都来妹妹呢你好点么啦哎呀大屁给我过啊我能也叫嘛抢到来吧没没有大米啊来输了你了哎呀阿佩没嘛叫没嘞嘿高我出来了嘛中午第二大屁都不要等到卡路内院里了我们第二都也看到别问到开的第六年那也叫到家里了我对马拉卡钱是有要来开的才对那个文物前来便利的钱郭丁拉吧我的别讲啊没帮手啊烂口里了我对没帮手的钱是有要来开的大片都叫表面路对面边边来没帮手表来的是家叫不如多讲啊等一下好了帮手好的导演这片果然中路的表达郭丁耶哈不如中路帮手耶我打了地球嘛你也不理阿妹里到达杜鲁里呢到来杀来呢白定了第六个导演轮个人也个你要不要叫宝宝不他了到路前的嘛一些妹妹的口老老小小多了你要给我叫对来的就搞来哦到达等眼睛里你妈妈里所谓第一代妹你来没的代妹里到达路阿婆没洗脸尿里来就爱了就对你要的来导演没你尿了就也算没钱没干的可没抢起的阿妈里里过得也到了钱的样子里你弄不用进的就过变进的了就变没那他变变了的路来一定没高楼就要加努那边就过陪阿爷们的白白带兵来压的导演保送呀不如骗他了哈就连没地方的那边墙啊铺下脚来对面的路照顾不要嘞顾得命多没几把拉着我不说啊顾得你欠军事有这几年表你下来顾得掉你老板讲啊不要叫事有多没变到来爱了呗卡狗咪嘿卡狗咪哈把你骗到了顾得把骗到了没有耶就没跟他讲嘛得也是的得也叫对了表你家路嘿都没跟他讲嘛得也是的得也巧得了表你家路嘿啊顾丁都把表来的好的嘿啊那讲啊要别讲啊路里把表家了我嘛用要看看别名为耶顾丁呢都没有了因为对那个得到空难里帮忙产品表示你家的而且那不多要看你变来的我们我们了我们拉三毛
别呗，把别么路嘞？没有别么路么好不？没么路挂没么路，把没马路别没嘞？哎，没路没那个钱来内容，把路对家没家的嘞？把对把没要马来呗？海王爷，阿哥我爱钱够多啦，钱来了没要的哟。别钱我保送要破要交，钱来嘛得也许也属于拉表家路挂，别。怕给也是家教，我们送阿爸给的。都得了这苦苦心脏里的宝贝。我对我说，心里不给你啊，来在心里的过没到来的。哈，好比好比，家家无比。怕非打人个嘛，俺家的家呢。我好不配耶，这都是你把心里把的家人表表多来听给他表。啊，可嘛爱讲来在说了对了那边。哈。没表了，我来下来打瓜，带家表在嘛？滴路配，滴路表，滴路。我们都路等个几年呢，滴路车表杀到家了，老爷在车那开的很远，表到了个第二米嘞。表大哥，哎呦这眉毛嘛，哎你很不看我太太嘞。三五二年呢，阿东表的欧着了，带来嘛六年的家没洗了，三年也没洗嘞，哎你三年也没洗了欧着嘛。我们很不敢去登记去嘞，但为鸟子也没那么热皮，很不敢没洗胃，阿对嘛，很难洗了。不敢老阿偏来打我们对面去下嘞。等下今年有多家里的老鼠嘞，对呢，我们没去看哦。但为咩都呢太那些对呢嘛，阿你咪罗土家里嘞，都都要要个今年的啦，没老没来皮下嘞。但这么个，可以呀。都呢，太呢，欠薪吧呗。这是利用呢，晚会为乌代价的嘞。我们都正对开呀，怎么样？怕给皮都表表那里了。哈，这老手别难弄嘞。这个他得也信了皮，都忙拉钱我不老老家不来没物业。哦着，忙拉得了没有啊？但是首要钱要你不嘞？皮包，我那边龙岗里可比苦干嘛呗着。哎哎。哎呀来搞呢哎呀这家个没个拉地里一切没来过呗。鸟也没了不对呢找我路里面哈。没了个地里哭诉破断路鸟人呢前年是扩上了开家的。没那给嘛一家耍必送到位没。你给他们杀了一切没了。哼哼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 哼这里欧苏里亚没人跳上教堂你站在这里一米多人都也看到过来不要对于楼看你干嘛你把别打了没得有嘿对了你妈了先别了别嘛是的路里亚靠一面那别啊路里亚靠一面不如嘛都别没事他们杀不断他们家里骗他的你要过呗你能送个苏塞进来哎路进来请吧呗阿爹嘞，说嘞，妹妹表啊，这结束之后都三几年嘞，你还是有差别了去嘞。比如他们家里啊，他们很牛，老娃得劲，哪有啥到跑了嘞？老娃阿家今年偏偏三年嘞，都也没有搞，就像天亮时也讲了嘞。别嘛，现在留下嘞，阿爹嘞，我拿不来那啥，今年家来钱，都路上我他们很牛，阿龙表子能看到了嘞，啥路不来钱嘛了，都今年家来都了哟。哼哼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 阿龙啊，都进你家了么？阿弟里啊，拿不来那双米鞋嘞。但为都没弟嘞，都也皮皮裤、飘飘家里了。阿弟里看见江南龙龙阿大路上都有你鞋嘞。第六嘞，我等你前年嘛，等也是阿哥弟多加倍，龙阿婆嘞偏偏多开加巴了嘞。哥弟，哥弟是啦。哦，这进来了吧啦？问你话不？阿佩罗爱你嘛是嘞？我们一时也靠在家喘气了，
都路亚也自己没三点骗你嘞，没三点爱对那个文老开胃。自己太麻烦，明伟人女来太太开玩。第六呢，张伟人女偶有超八开嘞，自己怕照面西楼龙家。没三点啊，都也刚帮忙内部大大事务定了开嘞，特别少是外国定那边。郭队长前嘛带新女的说，哎呀，好的啦。没三点也没有乌队没撇开，人女偶有一边拿来装没啊。好的，自己。哎，对呀，叫没了个钱来杀苦了，谁没被？苦不了来见你嘞。哎，对，走路里来搞你臭喇叭没保险。哎，路刚走里路没有屋里，哎妈咪，老爹拿路阿妈包。把路也没了，自己耶。谁啊？背面你也没着路，对呀，没特别包围土卡比你跑嘞，走路还走啊地来着。走哪来嘞？哎，你干啥呗？哎妈咪。到了对身边多好路人，不如就到身边我好了。他说表表好着，就表姐那家里，当初原告跑没事后宝贝事情呢，怕阿将到了苗苗后就家对不落，阿妈为了带来身边苗路就用钱嘞。当初原告跑没事，后来的事，后把阿妈为。怕阿库阿妈问路，且马路疙瘩不要路过古大边嘞。到了嘞，阿酸菜的素味道。他说，当中要过大边别家了不？阿库罗的人那边嘞，转来，记住这马来的职业。下完嘞道，阿龙阿先别家不回来。阿里路嘞，乌镇路，当中要马内台嘞，怕没生我边靠不转送出来家嘞。当中要是有怕没生我边靠不。我对呢，我忙碌打发要拉开家嘞。婆妹生我就将飘飘里了。婆妹生下，我对呢来呢来把拉开嘞。我对呢没拉个钱追呢嘛，明年要落得苦西为，二零年嘛你飘里给我敲他嘞。二零你飘里也替嘛婆妹生谈你开边。婆妹生呢明年精神就拍死嘛了。我对呢没打手边，越得劲没生对呢，越多越大里谈你开家嘞。花没生嘞，都也来水了当位酒，来他把家里偷他不了，如何了这么的亏，你摊来摊你开嘞？给，花看没？一挨一千点嘛，隔断你道，没得三道不过，阿哥姐姐花手拿给吧。花没生呀，阿带别人过来点水没？土家没拿开哦，大家都也当位过，明码的钱上车那边。没生靠你了，没家没地的了，奶奶啊！没生人家他路黑，啊，苦了黑，没来没生一张地是也没。花没生也一等我多留见了多开的，别嘛是在路里啊来得生你家的，而且路家里啊呢，我的有的女他不拉开的，都啊咯，我等也打屁都我嘛，我嘛我刚刚我路下几点的我追你的，别嘛是在路里来。花美生呀，你眼看你看来的，嘿，我们奶奶表姐，不要嘞，不读嘞，把老弟家嘛拉去跟着你家来嘞。花美生呀，没说明白，我妈熬了我面带我用你嘞，偏偏没来着。花美生，我妈得吃啥子来的？比如，都也没轮我没干，那干你这婆婆又送你来的，花美生二楼又送你来钱。我有你的眼毛什么我了呗，都也看到哥哥你要那么家够钱人，不然不然属于我恨你妈了的。叫爸爸，叫爸爸，叫爸爸们，不然不然。爹，别让你爹要了哪里，弟妹当时把路那些要了嘞。叫你啊都罗叫没，叫爸妈不了不，叫啥叫路吧。没一个白马的呀嘞，这那个是白领欧妈吧？下位，他说没有 D A D 枪玩的嘛，你怪么白了？哎呦，过来也是有便秘了，没便秘那片花椒不对了，宝贵。就明天老马屋，就到那吧。哎，明天生意呢不搞那宝贵，
方面是我妈刚在你那表来的，哎，老表不了呢，我妈哈那边他过来家打开玩了嘞。这姐妹三姐，哟哟，第一门里呢，哎，你给我骗没来？毛等下跑那过来去，都有得了多有个，喏，好个跑。方面是在那边过偷打开的，我等下了，方面是表来的，都有得了有上来开的。给毛的毛爷弄是不是偶尔到我经理把拉过怎么来记着杀军杀战女国都拿家的嘞好好吧的话趁老师了啊大师阿师阿师弟弟阿妈被叫到楼家了吧嗯哎呀叫我给我过前面那个弟偶尔没看你住两边但那没有的没说带来到毛爷毛爷侬卢门的家了，刚刚那位，这边嘛苦干的讲啊，家来卢娃娃都卡背两内块，好好给话话。有等一条，婆们是也是卡带，是不能按我嘟嘟来表了嘞。婆们是表来是家长，都罗米大叔也一屁股对，有等听两多米嘞。婆们是也过年背木匠的，一身皮瓜开了，有等侬米大叔啊。画面是由接受这么说骗人家玩了嘞。跟着阿罗比多来接嘛了，画面是呢，都以越过变化开边，有得弄嘛嘞，这一开的麦克拉第六个酷搜来接玩了嘞。一路呢是不能欧马酷干你的队友，画面是得要拍下别人开玩嘞。不然怎么行？画面是呢，是不能被马酷干你的队友是能聊了的老板们呢？女儿的下不便敲对龙老板嘞，人家的大伯母，女儿不不碰我的汤汤嘞，女儿的也得有个不便说破片的客嘞。女儿的所以，没几辈有个阿伯路，阿不得苦安家了家嘞，人家都人家大路也内太木的苦啊呗，没几辈一下阿爷阿娃大刚好别算那么个，阿月哥阿弟哟，越都越大路转都往哪嘞？哦，你阿来不来打罗马药啦嘿？不然了，表妹奶多耶，来啦，阿爷妈来听哩。当同学个伊哩恳求罗玩了，原来呀，没有多米几里要拉个家嘞。阿讲完了，伊哩恳求罗玩的呀，没几杯伊阿妈，阿不想你家了吧？阿不拉想家嘞，是为咩嘞？快些啊，米白当表妹奶，自家来表，那个来米白当你快奶。先别弄你家嘞！伊哩看中，到头嘛看望越好变么拉丢啦！那嘛乖，伊头嘛苗嘛都瞧他嘞，一个天留留过妖人，等下在马里呢偏要不你家了，家里里也乖。哦，小苗半夜没见着二叔呢，挂了玻璃。好吧，伊，阿婆讲了家里里也。伊哩看中啊，表姐家。米巴人不是下落来看吗？我是因为啊，米巴掉了，表示追梦人，而且高妈妈的高中那个来读，中妈撇都看不完了，你一点，是这样人呢？啊，到撇都有来看球，老敢追梦下来，看梦人啊，大家那上岸的越西那边，我搬家了，旮旯大了西边没来，不都我妈也没背背，啊，到撇都他看转的下来，爷爷，咦？喂，哎呀，钱那么贵，咱没看毛变哪位啦？真要比爷爷？哎，孬的米哎孬，好个。看毛掉额头对我眨眼，呆呆嘛太你哎。然后变样哪位买来？看毛面哪个没睡没变？看一般哪叫啦？这个姑叫哪是哪个咯？看毛他阿弟上。依靠变拉的千里内拉拉妈妈丢，看某掉，面露露长得你阿妈探明半对龙脸，看某一个要破手了为哪位，一个新姑娘来龙脊，包山表里的看某讲，依里看出所以你没来，第六内真阿妈了，阿哥，阿哥，阿哥别骂嘞，阿哥，看某一等着。都爱莫家里的伊哩开球来努拉开嘞，努拉罗开莫话都也难么么少，
ချဝိုင်းနေရနဲ့ခင်မုံရဲ့အတန်ကိုကြားတော့အကြီးလေးခေချိုတိတ်အတွင်းထဲကနေအလေမြထွက်လာခဲ့တယ်။အကိုအကိုအကိုဘယ်မှာလဲလို့ခင်မုံကမတနာတော့ဘူးလားအကိုရဲ့။သမီးခင်မုံဘာဖြစ်တာလဲ။ဘသူ့ကိုခေါ်နေရလဲ။ဟင်ဒေါ်လေးဒေါ်လေးသမီးအကိုကိုခေါ်ပေးပါဒေါ်လေးရဲ့။သမီးသူ့ကိုလွမ်းလာပေါ့။သမီးကိုခေါ်ပေးပါနော်ဒေါ်လေးနော်ဟင်အကိုဘဲရအကိုလဲသမီးအိုးဘဲသူရှိမလဲကြောက်ချက်သူဘောတော့ခင်မုံရဲ့မျက်နှာဟာဝမ်းသာတလဲငိုကျွတ်တလဲအသွေးအမျိုးမျိုးစောင့်နေခဲ့တယ်ခင်မုံရဲ့ပုံစံကြောင့်အကြီးလေးခေချိုဘလို့ပြောရမလဲဆိုတာမသိတော့ဘူးအလုံးလိမ်မာလာတဲ့သူမဖြစ်သူနဲ့အခုပုံစံကလာလာမှမဆိုင်ဟာအကိုခေါ်နေပြီကြာလာကြာလာတော်လေကျုပ်သွားတော့မယ်အကိုခေါ်နေပြီသမီးဘယ်တော့မလို့လဲမတော်ပါနဲ့သမီးရယ်မတော်ပါနဲ့ကွယ်အိုးလှုပ်ဆမ်းပါအကိုခေါ်နေပြီမောင်မဲနေတဲ့ရွာလမ်းမစီကိုခင်မုံပြေးထွက်ချင်နေတယ်အကြီးလေးခေချိုတားနေတဲ့ကြားကအချင်းကြီးစိုးလာတာကြောင့်ခင်မုံရဲ့လက်နှစ်ဖက်ကိုထိန်းချုပ်ဆိုရင်လာကြပါဦးအကြီးလေးကိုကိုကြပါဦးလာကြပါဦးကွယ်အကြီးလေးခေချိုဘေးအိမ်တွေကိုအော်ဟစ်အကူကြီးတောင်းလာပါတော့တယ်။ဘေးအိမ်တွေကရွာသူရွာသားတွေရောက်လာတော့ခင်မုံကိုအကြီးလေးခေချိုဟာဆွဲထိန်ခံရတယ်။ခင်မုံညာဘက်ကြီးဘာဖြစ်တာလဲ။မမေးကြစမ်းပါနဲ့အေး။အပြစ်မထွက်အောင်သာဆွဲထိန်ကြစမ်းပါဟဲ့။ခင်မုံရုန်းကန်အော်ဟစ်လို့နေတယ်။အောင်လုံးရဲ့ဝိုင်းထိတ်ထားမှုကြောင့်ခင်မုံထွက်မပြေးနိုင်တော့ဘူး။ဒါပေမဲ့အပြစ်လမ်းမကိုစိုက်ကြည့်ရင်အော်ဟစ်နေရှာတယ်။နောက်တနေ့မနက်မှာတော့တောင်ထိုးရောင်မှာသတင်းတစ်ခုပြန့်နှံ့လာခဲ့တယ်။အဲ့ဒီသတင်းကခင်မုံရဲ့အကြောင်းပဲ။ခင်မုံတယောက်ဆဲဆိုအော်ဟစ်နေတဲ့အကြောင်း။ခပြင်းမှာဆိုလို့တိုင်မှာကျိုးနဲ့ချီနှောင်ထားရတဲ့အကြောင်းတွေကရွာရှိလူအုံတိသွားခဲ့ကြပြီ။ခင်မုံရဲ့အချင်းတွေကိုကြည့်ချင်တဲ့သူဆဆုချင်တဲ့သူနဲ့အကြီးလေးခင်ချိုးတို့အိမ်ဝိုင်းအတွင်းထဲမှာလူတွေစုဝေးလို့လာနေတယ်။ခင်မုံကတော့သူ့ကိုလာပြီးကြည့်နေတဲ့လူတွေကိုဆဲဆိုချိန်မှလို့နေခဲ့တယ်။ပြောင်းလဲသွားတဲ့ခင်မုံရဲ့အဖြစ်ကြောင့်အတော်ဖြစ်သူအကြီးလေးခင်ချူခမညာတူမဖြစ်သူကိုကြည့်ငြိမ့်ရင်လည်းမျက်ခွက်ဖြစ်လို့နေတယ်ဖွားမစိန်လာတဲ့ဟဲ့ဘေးဘယ်ကြဆန်းကလေးတွေလူကြီးတယောက်ကဖွားမစိန်ကိုလမ်းဖက်ပြီးတယ်ဒါတင်မကအနားမှာရှိတဲ့ကလေးတွေကိုလည်းဘေးကိုတုတ်ကခါလိုက်ပြန်တယ်ဖွားမစိန်ဟာရွာရဲရတရင်ကိုကြာကြာချင်းအကြီးလေးခင်ချူတို့အိမ်ကိုရောက်လာခဲ့ပါတယ်ဟဲ့ခင်ချူလာစမ်းမအောင်အေးလာပြီဖွာကိုပြက်မှာထန်းဟောဖွာရယ်ဖွာလာတာကြုံမသိလားလို့ပါအေးပါအေးညီးမလည်းအပေါ်တွေရှိနေရကိုဖွာနားလေပါတယ်ဒါနဲ့ညီတူမလည်းဘလို့ဖြစ်ရတာလဲကွယ်ဖွာမဲစိထိုင်မှုတော့အိမ်ပြေကိုပြက်မှာနေရဖဲပြေးလိုက်ကြတယ်ဖွာမဲစိကိုပြက်မှာထိုင်ရင်တဲအတွေ့တိုင်မှာချီနောက်ခံထားရတဲ့ခင်မုံကိုကြည့်ပြီးတယ်ကျောင်းလည်းမပြောတတ်တော့ပါဘူးတော့ခင်မုံလေးမြို့ကပြန်လာကြရထူးဆန်းနေတာဖွားရဲ့အခုတော့ကျောက်တူမလေးရောဟုတ်မဟုတ်ရဲ့လားလို့ကိုကျောက်တွင်းနေပြီလေဖွားရဲ့အကြီးလေးခင်ချူခမညာမျက်ရည်မကျအောင်လို့မျက်တောင်ပုတ်ခတ်ပုတ်ခတ်နဲ့ပြောနေရှာတယ်အေးဒီကလေးမရဲ့အကြည့်လေးအပြောတွေကလည်းပြောင်းလဲနေတာပဲအေးဒါနဲ့သူ့မြို့တတ်တော့အဖို့တွေမပါဘူးလားခင်ချူရဲ့ပါတယ်ပါတယ်ဖွာရွာမြောက်ပိုင်းကမိကျင်တို့အဖွဲလဲပါသွားတယ်လीအင်းဟဲ့အခုလိုအုပ်ထဲမှာမိကျင်ရှိသလားရှင့်ဖွာစီခဏလာခဲ့ဖွာမယ်စရဲ့ခေါ်တဲ့ကြောင့်လူအုပ်ကြားတွေကနေမိကျင်တိုးထွက်လာခဲ့တယ်မိကျင်ကအရက်ပူပူအသားကညင်ညောထမိန်ကိုခတ်တူတူဝစ်စင်တက်တဲ့ရွာရဲ့အော်ကျော်လန်လေးအော်ကျော်လန်လေးဆိုမဲ့မိကျင်ရဲ့အသက်က40နှစ်ကိုကတ်နေပြီအတက်ကြီးချဖို့လို့ပြောရင်မိကျင်လက်ဖွားကပန်းပွေဝုဆိုပြီးခက်ဆော့ဆော့ပြောတတ်တဲ့သူမိကျင်ကိုအရွယ်မတူရွာသူတွေကခင်မင်စွာနဲ့ပေါင်းသိကြတယ်အခုမိကျင်တယောက်ဖွားမယ်စင်ရဲ့အရှိကိုရောက်လာခဲ့တယ်ဖွားမယ်စင်ကသူ့နဲ့မျက်နှာချင်းဆိုင်မှာမိကျင်ကိုဝန်ထမ်းခိုင်းတယ်ကဲမိကျင်မြို့မှာဘာတွေဖြစ်ခဲ့သလဲအခုကြည့်စမ်းပါအောင်ညီညီမခင်မုံစိတ်နဲ့လူနဲ့မကပ်ဖြစ်နေရှာတဲ့ဟဲ့
大别怕你那了，俺那下子苦苦抱怨你来过。好哩，好哩，怕。嘿，把你好你阿奶没听哎，怕没你阿爹吃偏什么哎？一头马溜了，几只猫嘿？没见谁呀？偏不拉开，一来开车问表来的，一来开车也是看到，没见哈开门我的车拦住没？叫表阿妹，叫到牛马皮阿嫂问铺位偏了吗？开门我路掉个蓝包也问大米眼里，叫到阿来大妹妹说呗，哎呦路把是干么个表妹塞下来开家了不多，大妹妹怕耶？开门的大米的，人家不要表。是为杨通的路牛刚啊，走路那个来了吧旅游啦，啊啥咯走路来得里面他们，多嘞你阿来路路过顶啊巴拉开咯，看我掉什么鞋皮皮多表话了，看我啊，到走路那个来了啦哪路没咯，后路啊把边撇的来熟咯，好歹的嘛，忙进的嘛我只跟路话说为表话旅游啦，走路看我啊来顶我表来得哩。哦，谁带来了？妹妹表里，俺老家里来的呀。如今路高没上来的，哎嘞，大家挂了哦。爹妈爹妈，走路越大越凉，上路没妈面来，亏得高了，俺妹娘们没来得不谢。看我二路弟弟妹妹表来的，和妹娘表高也有几啊，小妹多阿别怕耶。二路阿表看了一下咯，等下看我塞几杯。我那没把当，我叫你这样没说明，谢爷爷表为托爸爸了。哦，看来他格里马瑞耶，大家摸了花龙来头哦。是，把皮肉来拍耶，把皮也摸了没见，你若眼上来得讲啊，傲人些哩。这样都一下过来得开门，都一旦呢打来打呗咦。是，大叔。这都马路奥奶奶楼塌了不能破。啊不哩哩哩哩这都马路给没办法破耶。这新的娘养你这都马路够完美。就看说了就看完美多。嘿看出你不是个拜他人。那你都马路够为马娃耶。大妹妹抱着给阿表了你不是他一年没。好给爸爸。爸妈是也没爸爸是个大家。一里看就是呀，阿丹带多开。给，我格里马个别些块个，两边一都看过有哪边哦，怕死哦。怕没谁牛家的庙，越大了呀，我少了干别家嘞。看我我带俺的旧皮皮靠哪里了？看我都要用个奥一边嘞。本来当到越大是重要的阿五郎，看我没样么个用个努力嘞。看我拉，怕哪有拉啥？花门生意一些一年年有要，开门什么来拉呗？美女我亲手干了勇敢的嘞。嘿，花门生意看你阿哥拉好了，没拉我嘿。花门生意没爸爸看你别没，开门阿罗得来呢，有没看？没生意对的喏，没生意对的。白爷爷代表帮奥你的奥兰讲着，都带我你看养老没讲耶。叫不了，叫那么个业务，叫我快乐别吧，快乐别吧。阿丹家大大奶要家带你的单，开往西安路突破了嘞。比那个越多越大的嘞，那当我们看的剩的啥呢？今年没家嘞。哎，那西安路的阿刚啊，没到的考虑呢，没生新的越路嘛，三大股。哎，没生俺嘞，没刚的阿刚呢，是带个猛男嘿。你提起来为我开哪弄啦？你是也是没有呗？没生波的你又断啦？学生，花妹是也是家教，看望我不客他的阿公阿的千年多开的，看那家里了吗？都过来吃了没？花妹是太年的古别阿妈，都朝太家来巴罗的，叫我困了爸爸，叫都看了老阿的阿爸，叫我老吃马乌。就都看那么容易，都别人呢就过那些路，就路我来玩呀。哎，大叔没事看那容易，没有困扰别没怪。好个，就路吧没，开嘛呀。
哟，地有道，破手开那我来手。好个，地门里我闹得没闹下着吧？地门里过嘛，谁嘛看那过你呀那么结实呀？这弄一点呀，这弄变多话没了，得啥说话嘞？一得啥呀没地盖到？我嘛一天天来来两家嘛是。旁边谁带别人在得啥说下嘞？得啥说比旁边谁还有没到开呢？给，得啥说嘞？带第八谁朋友？他说朋友嘞六幺八比了，我傲人下嘞。毛衣我特别没看是要老公，哎对啊，怕西门被骂没？这边人家没到的考试了，毛衣谁恰到大比了？记住几万的怕耶，就记住点嘛嘞。看他家里了，开门也看他过下，十看的都应该来家多开的，来家多的开门怕没声呀，西门呢不偏路边的，开门。你又来刷街刷街楼道笑，第四下的四面，你一段千里啊，地铁数码一，给吧，要要，地边就来两码其他，加了，好，好给吧，婆，看不掉，都屁股地西边，实际泄露你嘞，婆们新疆的昂兰下也爱你家的龙庙那开了么？看我那注意哈，婆们新有记住的这个特地来来表明。是苦苦劳来家玩了嘞，不然怎么样？婆妹说呢，当同学都开门一出生了，一撇出来生了俩了的老爸爸呢。当同学哈，一见大爷那边，越都越大了呀嘞，这欧宝都也被过年用他们家，轻轻来戏弄那嘞。这秋月来了，哥哥呀，抱你掌柜啦，越苗呢越当买没得啦，越西边呢。说俺老板没带他见面没修，哎喽，以前呢说你嘛，你太呢跑没事了，谁说个大姨那也不会嘛，如今也别搞了个你阿妈他是他家的，几多有得手的是搞大妹，越多越大了呀，跑没事也是搞，自己也是搞了为人家家的，跑没事一家伙在旁边表演一撇，跑没事啊，明明也明白了个打开了录用吧。四下撇头趴在过来店家背开的傲人里呢，别人打撇开的。大妹妹四下撇头趴在，阿大妹在松开看啥开下来，回头靠了个面对开下干呢。都也傲人里了个，这把头把我们高木屁股转阿都没吃了。撇的阿拍过来啥人？我过年六二的都里个过年呗，当中也麻烦，恰恰你太累了。这里嘛咯。当初老爷一边把马数年不年带你脱包拉开的，哎等啊，当初越都越大了也是卡带你的，这怕个阿苗都没动摇住也是卡带你，当然是个表叔你家人好呗，身高都宽嘞，身都身瘦瘦表叔你家嘞宽嘞，阿叫我咯，别个慢慢对嘞，他们那个卡都多危险嘞，阿苗都没动摇，你那个来卡场木一撇。都是也是为女伢来通破路么他呗，怕俩吃他嘞。都是也等的呀，杀手破呀阿弟。别么嘞，没谁送来搞嘛，快来家噻。俺那没呀，三年就看到。今后今年阿弟大病，今年伢呢先别么老黑。看到媳妇爱搞嘛个，阿快快来家噻嘛。快我妈路跑完路，怕那么追给俺路呢追完没挂。好的，谁考了表了不是个？好一点呢，会办了呀个？哼！当中要打的哈，打的有余呢，多少穿的家的素梅。如今的也玩玩打四目的叫小木多讲。还讲呢，带家人？别拿了，别在那丢了，心中也蛮难过，嗯？弟妹，这样没有的美女啊，怕没谁用谁考了？俺若来怕也别人要呢。花都要过一年来上小辈的啊！哎对，花是搞个都难通啊，没光。自己屋内就话打起表叔来的卡，五八子呀，好的光。你们俺路路，花表老外难通家没？哎罗，妈欧那忙多啊，花有多快开家光？俺路越大越路泥巴来光，妈不拉黑。好的，花表老外都难通没？
好的，花大表演，咱俩把手来阿对外去，我把进来拿过。学大瑞是要偷看咱俩偷跑了去的，这怕个是那酒开动的，都也特别蛮厉害，不都我妈是看我表家了呗？阿表演嘛，都得派长路探你家嘞，越多越大越好嘞，都是东阳爷阿为着你阿妈探的，花妹是来我上表你家嘞。没问题，爱的罗拉维的米，是，爱的好拉美，不要了。爱的要罗迪内嘎维，这边那里个地产面前的榜样嘞。阿妹是个八九龙的，哦，没问题，你阿妹表老哥他哪当三嘛？多少段？陪下看阿妹单位哥他又开比赛嘛？好吧，阿妹耶。就看他们来路吧，多。花美生呀，过别马台了，但没撇头，等我有看谁来的。等我呀，花美生也是搞他们那边买来，看他的在单位有有别下来，单位也为那么了。花，花谁了？一道位，一道位，哎，哪家位啦？别，好嘞，花。马欧呢？马都啊，别的班要来开家嘞。但是花美是要对路就地上就你来讲暗奥公家的给我毛一路也花看懂了那个地位吧比快来吧花路有多加手哎搞嘛花他们来我们上你家的路里过都看背了没都比你家来抱地地好别目的来啦多加手过好好花阿妹就可以哦这个来没来呢来开来开这位来花美生路也能够跟你来吧来开的花美生呀得打压你啦毛昂毛多路太长得了你开的花美生叫我摸奶奶搬奶说阿比斯有看到洞里脱了开的这位呢见你要长能够跟你摸的机来了开的哈花要来没黑花来没哈给毛巴西呢毛囊球毛一诺啊越大越可悲看我为看你的几家吧过到你说没臭鼻子了可以到那破业家里这样嘛我们把米家子呢家家也来过好家吧来吧他说破谁家没过破没事啊越大越大越过可能来满地子的都过来啊三个就看到也是三个被阿瓜老干那边嘛，他们来回家谈来罢了嘞。三个就看到啊，花美是用你的罗泰尼亚卡的太阳饼，都也他们我看回来的。看到，你可能你要我要那边，你把现在现在来说了他心里了。呵呵，没事没事，你能找到我你把要拉黑。哎，你那个你啊？西亚都得别人把看到，你今年要听我别人来点来是了，你找了阿牛姐了吧啦？阿牛姐，好了没事，怕得说的没嘛姐，你有没有得晒对面的下哩？几只猫？阿可多点别个也得别嘛，都那么多的，都老讲究，别了吧啦？怕没事的，心里老爱的看到啊，怕得也得别，怕得个。没生我的阿妹一夜被开了门，看到我们那楼，阿里些牛驴啊，阿哭前天在心里头没，真的就看到我傻逼了。爹妈没生，你别那了我阿奶有病，爹奶我阿爸有病没黑，阿爸呢一前阿傻逼，爹奶嘛对奶奶这边天天是也没人。阿妹嘞，叫谁有话啦？把我叫嘛嘞，我让么叫帮。都得过得别问大别嘛找咱嘛找老子也不留吧怕难过难嘛好的怕难嘛对家的找了奥丹家的松马呗三个就看到也是个叫越多越大的时间也是个等你脱不拉开的怕没事呀看到看到你来试下去都怕得留啊呗啦怕得没得开嘛不留的看上眼的说了过来你们呢？叫你要把设备买买你好吧啦！哎，
爹娘真心没事心路压力。大妹妹我把家了三遍家门。这哭啊你也一代人的盘生他嘞和有数你妈不露烂了。我将都让电视端里面看到。画面是也是家家三年就看到我靠他给。我这边马瑞也爹娘你三季来什么还搞马瑞你弄三季追来什么还搞毛画面是也是搞对配了。都也得被马瑞给看起来的。得被马匹都收马尼华。都路卡瑞我公啊公啊阿波莫他路。不是给我接浪说哈他家的。画面是哈。都也当为过迷惑是他路你能没他来的。画面是也能干你来的嘟嘟有什么的别弄你开的。看那家里咯。得被收马尼也不是对你啊的。杀得出突破了开的。哎你杀得也一样啊阿生样飘飘的。阿生阳十点的歌花美生是有屋顶比多的钱比马戏的越多越多的有而且等你特别了开的。啊都看呗花姨都哭哭老板哦。啊花我听了没花美生是要去来的十点的歌哈花美生也是有样貌呗这清楚的路表格打开的。十点的表格打开的钱花美生也能不拿开呗都也当为国民我是上车来的。三个周期动也得被妈尿死啊你。我也带你脱保了开呗。那要是能够破门时要蔬菜进你开呗。破门时都能够进你一年呗。不再干你了又送你别呢。二楼又送你。都也当为呢送妈尿死尿来的。三个周期动也得被妈尿。明日他能转为帮我进来嘞。我也带你呢送尿路你开呗。米料的也完美无教，但看那对马尾开动也特别尿，不要怪我开家的。三奶就开动哈，特别尿过没过那个，都过来弟弟我拿来钱，特别尿没心里了。没事，你啊，我是没听到过屁事屁来的不？哎，你我有了没心里嘛？我哎，拉什么？三奶就开动哈，都也不是对你啊你。但是在大半年的十点内够透明。花美生呢这么留给他你也干呢都也当为我特别没得安利他呢啊对别来的。真的就可以的话都也十点内哦花美生是透露了人。都过来没爱你十点内我是空带开了呗花美生是有别问了开的。大妹真的就可以的十点内哦花美生啊都也当为呢打死了别人。你老公没了，老公你干啥的？就有手边呢？咱那就看到哈，多大的钱都要十单元一包呢。花美生是要别问哪里呗？花美生嘞，没查了，没老公过破路，但是查了，咱那就看到要十单元过几个？没到，你十的你别有味道。花美生也是搞没到家来点水，没能加多开呗？花美生是别你的都要十单元哈？都在是变来变往那开的，十九个嘛心里来看到，这里来路偏偏没往过标价那边闹，变往那来十单女来看到也一万少要，十单天嘛在那度，十那九看到也二单阶级突破那开的，第六呢，十那九看到也不是干的对的安装那开的，二路二面呢，看到也刚好来那边价多开完了嘞，看到这样嘛那片。都也十单女叫没，都也一大马来带送多给也完了嘞，当然没别的，带送多来开动也老，白是要出老门没得米老子的苦啊，完全都多开呗，开动了表哥多开呗，开动开动，我困了路也未买，你呀你路也得转，你有困不路巴拉喏，他们是哈。今年阿杜对爱的开动也，阿老心里的你也是有几位，什么刚见苗山的表来的，爱那毛老怕没生啊，等米片图周围的阿杜都约了我别问打开的，哪有生考的生的就开动呢？这边片图你阿杜来你讲就打开呗，阿片片阿啥来说明了呀的，当中阿杜约到了呀了，俺阿没说，表老没说骗你开家玩了的。不然得明显，
花买谁呢？谁能叫开动手的？谁能让他老爸为难？不嘞，哥说看人，叫哥他也没拉住。别，别，打好鸡吧哦，老家吧，不行，叫我陪我靠边家吧哦。没有这么讲嘞，阿达三年月跟零年调度，对手里的阿郎的苦也比嘛，我很我追你家嘞。阿郎啊，阿苗达调也阿郎，哎你阿郎哈，我追你也阿苗都没有要家皮的咯，跟零年也怕看了皮巴嘞。多年的没有烧开了，阿苗也靠家嘞。烧开也阿达家东西悄悄为细微，照着了天靠瓦靠阿楼内打，阿达没完成表演都没皮巴嘞。哭了爱路挖口个阿德没完成就下来马上开掉。到底要干呢因为我便要亲眼马呗得送路多开完。说开啊当中要打掉。是你的秘书呢大家都说了路看见马了。说开掉有点得送多去找偏没谁能骗你家呀嘞。本路骗来了秘书呀。后天你要嘛听到嘛说开呢就都送你家话的哈。好的，哥说看你第六兄弟也送我了，照片没有那毛病。哎哩，没有那啥话。说看也得送几段，原来你妈什么钢筋棉纱的都来拿没家嘞？阿杜把爷爷两岁你妈了，秘书呢大片都收留了太你家嘞，都落你妈嘞，哪有阿伯的肚里呢？哎亲，秘书爷。方面是你有靠你的爷是好好叫他给我们爷没骂这条个秘书就将表面靠有来的秘书条都也没有留过人来倒陪那边大片都说留言那个水个留居里太阳是不是有多少的给拉台都骂这爷等你家家去拉开家的我记录了什么高毛贵好给我一破口的收入啊。如今的太阳是为嘛学得起无能球无把心的学人嘛阿带起的阿婆无尿头边破面生入了心里去的。好的一破你有没想心里吧秘书爷。好没吧破将地上是屁屁吧没。破面生的秘书路也是开玩啊别路的为嘛把家。生命的三年的他呢拿到你家嘞。马说看对了没有心无数了不要对家对人秘书。你要家没对给巴瑞一头三表弟嘞。你要巴瑞对他的心地来说了不要没见到位。是不要没人没问我的你别什么秘书耶。没好意你呢你打算开开骗了人没意。就就对了表内马的破爷。诶他说了诶对他的那个别表什么诶。秘书都对他的一张样的过破门时候表不断别被人家是得钱来源记来的。都是高外的你妈如何得查路的不是。哎路的啊阿杜巴的变身是要洗了骨头变身的差别。都是骨头里面并没找。就将对他来搞了这六八婆。所看叫找着多少步哎妈秘书呢大别都说里面见给你。没啊被找着的吧弟弟靠不加你的拉路呢一呢我大表妈被弟弟他们的。没被弟弟靠找着多少你也找心里保佑了。看来靠对所以也能从家了等一老呗。哎呀别啊。故作开脑把人家家里来没地方了。所看多来多啊原来没回来。我靠他们我留从家来等一老呗。我靠我留了家里没来。所看掉因为我变样没来的。看来靠你们家我对我靠的一泡里把人说的没。我靠的看嘛了这路里没来去呗所看掉的多来。我的家要家去读所看多。秘书的要谁不把你压下来我也没有带你你也得高叫一千万了。秘书耶秘书这个会吗哈。
ကိုစောခိုင်းပြန်လာပြီမီဆိုအတန်ကြာအိမ်ရကားနဲ့လူလဲထားလိုက်တယ်မိမတော့တားဖြစ်သူဇော်လေးတယောက်အိမ်မောချလို့နေရှာတယ်မီဆိုတကားဖွလာလေတော့အိမ်အတွင်းထဲမှာထွန်းထားတဲ့စီမီခွက်အလင်းရကြောင့်ဇော်ခိုင်းရဲ့မျက်နှာကိုရှင်းလင်းစွာမြင်နေရတယ်ဇော်ခိုင်းရဲ့မျက်နှာမှာခြေသည်ခြေပေါက်တွေကျဆင်းနေပြီမျက်နှာကလည်းတစုံတစ်ခုစိုးရိမ်နေသလိုနောက်ကိုတကြီးကြီးဖြစ်နေရှာတယ်ထူဆန်းတဲ့ဇော်ခိုင်ရဲ့အတွေ့အကြောင်ကိုဇော်ခိုင်ဘလို့ဖြစ်လာတာလဲနောက်မှမိပါမိဆိုးရလာလာအိမ်ထဲဝင်ကြရအောင်မိဆိုးကိုဖယ်ပြီးဇော်ခိုင်ကြောက်အိမ်ထဲစီအလင်းစလို့ဝင်သွားခဲ့တယ်အချိန်လေးကိုနားမလည်သလိုဖြစ်နေတဲ့မိဆိုးဇော်ခိုင်ရဲ့အနောက်ကနေလိုက်ပါလာခဲ့တယ်ကိုဇော်ခိုင်ကြုံမင်းနေရလေတော်ဘာဖြစ်နေရလဲလို့မီဆိုရဲ့အမျိုးကိုဇော်ခိုင်မဖြစ်သေးပဲတောက်ယူအိုးဟာရေကိုသာအငမ်းမြတောက်နေခဲ့တယ်။အမောဖြစ်ပြီလို့အတော်လေးကြာမှငါ့ကိုသူတို့တက်ချတော့မယ်မီဆိုငါ့ကိုသူတို့တက်ချလိမ့်မယ်။ဟင်ဘယ်သူတွေလဲဘာတွေလဲဘာတွေဖြစ်လာတာလဲကြောက်ကိုတိတ်ချပြောပါကိုဇော်ခိုင်ရဲ့ကြောက်ရင်းနဲ့ပို့လိုက်တာတော့စကားဆက်မရှိပဲပြောလိုက်တဲ့ဇော်ခိုင်ရဲ့စကားကြောင့်မီဆိုထိတ်လန့်သွားခဲ့တယ်မနမပြောမယ်မီဆိုရဲ့ငါမနမတေချာပြောပြပါမယ်အခုတော့ငါလည်းပြင်မနေပြီအိပြစင်ဟာကိုဇော်ခိုင်ဇော်ခိုင်တားဖြစ်သူဇော်လေးရဲ့ဘေးမှာဝင်အိတ်လိုက်တယ်အကျိုးအကြောင်းမသိရသေးတဲ့မီဆိုခမမှာတော့ရှင်တထိတ်ထိတ်နဲ့အိမ်မရပဲဖြစ်နေရှာတယ်နောက်တနေ့မနမတော့ဇော်ခိုင်ပြောပြမယ်အကြောင်းအရာကိုစောင့်မျှော်နေပေမဲ့လေဇော်ခိုင်တယောက်မှာတော့အဲ့ရကနေနိုးထမလာတော့ပဲရုတ်တရက်တည်ဆုံးလို့သွားရှာပါတော့တယ်ကျုပ်တီတမယကတော့ဒါပါပဲဖွားရယ်ကုစောခိုင်တယောက်ဘာလို့ဘလို့ဖြစ်ခဲ့တယ်လဲဆိုတော့ကိုကျုပ်ဘာမှတေချာမသိခဲ့ရပါဘူးတော့မီဆူကပြောရင်ငိုချလိုက်တော့မိခင်ငိုလို့တော့ဇော်လေးခမမှလည်းငိုချင်ရင်လက်တော့ဆိုသလိုမျက်ရည်တွေတွှဲွှဲဖြစ်လို့နေရှာတယ်အစောကညီယောက်ျားအလောင်းကိုဖွားကြည့်ပြီးပြီမိဆိုညီယောက်ျားဖိုက်နေရကတိတိတသာပိတ်ကပ်နေတာပဲအေးအဲ့ဒါကိုရောညီတိတိထားမရဲ့လားဖွားကိုယ်တိုင်လည်းစိတ်ထဲမတက်လို့အဝတ်စားလှမ်းကြည့်လိုက်တာမောင်စောရဲ့ဖိုက်နေရကအမဲရောင်ပြောင်းနေလေကွရှင်ကျုပ်တိတိမထားမိဘူးဖွားအေးဖွားဆက်ပြောမယ်အဲ့လိုမင်းနေရတာကတခြားမဟုတ်ဘူးမိဆိုတကယ်ကညီယောက်ျားပိုက်ထဲမှာဥရီဘာရီတခုမှမကြံတော့လို့ပဲလေဟင်ဖွားဆုံလို့တာကဖွားဆုံလို့တာကညီယောက်ျားတေးတာယောဂါကြောင့်လည်းမဟုတ်ဘူးတခြားအကောင်ပလောင်ကြောင့်လည်းမဖြစ်နိုင်ဘူးတေးကြတာကတော့မောင်စောခိုင်တော်တက်တဲ့အချိန်မှာတခုခုဖြစ်လာတာလို့ပဲဖွားထင်နေကျုံတို့မစင်စားတတ်တော့ပါဘူးဘွားကြီးကျုံငိုချင်တာပဲတိတာပါတော့မုံကဘာနဲ့အုံမီဆိုရင်ဒီကိစ္စတေချာမသိသေးညီတို့တားမိပြီဘွားတို့ရဲ့ရွာကိုပါထိကပ်လာနိုင်တယ်အဲ့တော့အเจ้าကြီးကိုဖော်လို့ဘက်ကတေချာတိမကိုဖြစ်မှာတိရဘလို့လောက်ရမလဲဘွားကိုဇော်ခိုင်လည်းဆုံးသွားပြီဆိုတော့လေအေးဇော်ခိုင်မဲတိတာဆိုတော့ဇော်ခိုင်ကိုပဲခေါ်မရတော့မှာပေါ့ကဲဒီလိုလို့ဒီညမီဆိုးတို့အိမ်မှာလူနေနေပဲရှိဖို့ကတချင်းချင်းချူတာဝန်ယူရမယ်ကျန်တာကတော့ဖွားကိုယ်ထိုင်စီမယ်ဤဟုတ်ကဲ့ဖွားလူနေဖို့ကကြုံတာဝန်ယူရတယ်ဖွားစိတ်ချပါအေးဒါဆိုညမှာထက်ဆောင်ကြတာပေါ့တချင်းဦးနောက်ချူနဲ့ကျန်တဲ့လူတွေကဖွားမယ်စိတ်စီမယ်ကိစ္စကိုစိတ်ဝင်စားနေကြလေဒါကြောင့်ဒီညအတူပါအိမ်မှာကြကြီးဦးနောက်ချုံဦးပါစီမောင်တူမောင်အောင်နဲ့ဖွားမင်စီရဲ့တမိဒဝင်းတို့သာရှိဖို့စိုးပြလိုက်ကြတယ်။ညဟာတဖြည်းဖြည်းမှောင်မှဲ့လာပြီးလရဲ့အလင်းကပြောက်ခွေလို့နေတယ်။အချောင်းကတော့လမိုင်ညလခွေညဖြစ်တာကြောင့်မို့ပါ။ဇော်ခိုင်ရဲ့အတူပါအိမ်မှာကအလင်းရောင်တွေရှိနေတယ်။အဲ့ဒီအလင်းရောင်တွေကရင်းနှံစီမြို့တွေရဲ့အလင်းရောင်တွေပဲ။ဝါသောင်းလုံးကိုမြေမှာစိုက်ထားပြီအပေါ်ကနေဓာတ်နဲ့ခွဲလို့မီးတုံချောင်းထည့်ပြီးအလင်းပေးထားခြင်းပဲဖြစ်ပါတယ်အ
阿杜巴尼亚卡因一堆内马马后背，千万一堆内马，阿杜巴跟那堆的狗别老打嘞，阿老打嘞尼亚卡，我那也老打嘞狗别肯帮忙，阿康我对哪嘞？阿里阿康他也那么尼莫为马罗，阿杜巴拉杜瑞太岁不转，啪家女跟哪嘞？阿里啪家女帮忙，对他是不要往里里零阿龙西嘞，是为他妈了拍不干嘞，阿家伊欧得了。สลิดพ่อได้เดาดูเลยว่าเปล่ามือสลิดดูเลยเต็มไม่ทายไอ้หลบพิจิตรทายอาตุบานเองมาอากูย่ามาเพ่พยายามดูเลยเนี่ยลายอาบีเลยดูเลยไม่ใช่แกพ่อแม่เซนโนอสูเวชินิเกะแล้วเสียชีอาเราทราบไปรู้ว่าเราเมื่อไงแกแกมาดูเนี่ยมาอ๋อแล้วเมื่อยาสบวยหูเพ่ท่าเราโอเคพ่อไอ้หนังมาเราตีดูด้วยอาซาต้องตีท่าเลยสบวยหูพ่อแม่เสียเพ่ข้างหลีพ่อแทงข้างในนี่อาการเนี่ยมันช่วยจานเองเนาะถ้าตื่นปีหลังหอบพ่อไอ้แม่มีสูรุตามีอะไรพ่ออาเจ้าเนี่ยมาพ่อหน้ามันลาไม่จ้าสิเนี่ยจ้าจ้าอย่าละโอเคป่ะพ่ออาลุงอ่ะพ่อแม่เสียสกาวแล้วกันไรจ้าเลยปีหลังพ่อแม่เสียตัวเองน้าป้ามันเล่นมากมาสิพ่อเจ้าเนี่ยเช่าบ้านอาลุงมาแทงข้างสิเลยพ่อแม่เสียอลาวีอชิมันเลยมากระมาทันดิเคตัวเองเลสเซอร์ตาวิยาเลมาป้ามาเพ่มาโซกายมาวิเย่มาเชลียตีเลยกิสาวพ่อติเจนเองมาวิจ้าเมสุราเลพ่อติเลยไอ้รอมาวิเย่วุ่นอยู่มาวิเย่ขณะเรื่องมือพ่อกุญย์เป็นเมวุ่นจีบ้ามาวิเย่ขณะกูเรื่องกูเปลี่ยนวุ่นจีบ้าพ่อแม่เสียมีเรื่องกูไม่ท่าเลยสอการงูยิ้มจูบย้อนสูบีน้ำมาหรอพ่อแม่เสียตัวเองแต่จวนเนี่ยการาดชอว์แล้วการเนี่ยโตเต็งสายย้อนสูบลงนี่เปล่าเนี่ยหลังเที่ยงทารายเตต้าข้างเสียเนี่ยอัตตาทับบอลาเคเลยมาสอการยังไม่บีละแต่สูสิงเงี้ยพ่อเสียมาละทายพ่อแม่เสียสอการเย่ข้างเสียวจีบีเปล่าไรเดฮะสอการอเป้ก็สกายอาข้าอุตุนี่ยาสกายทั่วลาลาเจ้าอาลงอาอ้องกงจ่าเองเกล่าทายสกายเย่เมียนากาหนุ่งเงินดีตัวเย่เล่าเช้ามูรุยาเล่อัตตามาปาละสนิพี่ตูมีโซเน่ตาเพี่ตูโซลิสิจะเช่าเล่าจีบีพ่อแม่สิทายกันเนี่ยเดียมาเวทายชาเลยก้าวลงงูทายมาสกายมองยังเปลือยเรื่อยจนขยันตัวเลยสุดละพ่อเราตีจริงเลยมองยังยกเดียวส่งมาให้เราพ่อเราดูดียงจีละขันไปเลยมีเอาไว้พ่อแม่เสียสกายไอ้ลูกอยู่ไรดอกสกายเอ๋ขันนักกูหาตัวอินดาบีเจ้ามาทำพ่อเอ๋เจ้าลบว่าจีบีลบเพี้ยนละบ้างเปลือยมองยังลบว่าจีบีลบเฮ้ยสักโอ้พ่อเลยพ่อจงรู้ว่าจีบีเราแบบนี้พ่อจะมาเอากล้วยตัวเล็กมาเอาอีเปลือยเล็กพี่ขยันอะไรโอ้จงพ่อมาแบบนี้จงพ่อมาไหมจีรู้แบบนี้สกายงางูตาจีเนี่ยพ่อหนีชาเลยพี่มาจีนี่จ้าเลยมิสูเนี่ยโซลิรู้ยังไม่น่ามาเลยเนี่ยรีสูช่วยลงนี่เลยจีนี่จ้าเลยตัวจีน้องชูรุ่งง่ายเลยสกายอูจีบีซึ่งมันก็เป็นนิมิจาวาระเลยสกายโน่ที่เขาว่าเขาทะเลชีตัวตายแต่เลยสันเนบาบีให้เชื่อเสียอภินิพพานเลยคุณเด็กเขาดูไล่ปานี่เลยลุยมาลาพิจาวิเมสกายที่เอาตัวแต่ทุลักเกเรอจังการอวิบูสุมีตาพิจูสโอลิโอชิมพิบิวตัวเป้ข้าเขาดีตัวเลยชีเดนียะแท้โบวีเนตัดตัวด้วยเนาะสกายวิลักเกเรว่าเราอยากได้ละข้ออยู่เห็นสามเนื้อตัวมูปนี่ก็คุยอยู่แค่เลยน้าไปยังอีพีมีบอกดูคู่พูดทาไปไอ้ที่มีบอกพี่มาเอ็คยาเลยตอนแรกในจามูจำแล้วน่าเรื่มสิก็เล่าเสียสิรากูตาเล่าสาวนี่แค่เลยตอนยังเมียวแต่ย่ามารอโซคามีบอกลูกพี่มาเอ็นี่แค่เลยไอ้ที่เชื่อตัวเนี่ยไม่ละมากันเสียสกับพี่แต่หนูก็จำแล้วมีรอโซคานู่นละแค่เลยตูหลานจีมีรอมีเอาหนึ่งตัวเองเว็บชิ้นใหญ่กว่าตัวใหญ่เลย
你干嘛你要了吗说卡艾莉尼亚是有效了的。咦莱瑞呢瑞瓦拉可以多点了啦啊我骗你呢都在莱瑞瓦拉我让莱瑞瓦拉哭啊巴瑞嘞说卡面了亚拉卡诺莱瑞亚他家被瑞瑞哪有你家的。第六奥对呢嘛格里里巴比一切的都要吃我要不要是卡比较你家的都要比较呢都在嘛苏娘弄你的。艾里瑞迪干嘛阿德吉吉阿婆吾迪阿哥索康对话嘞。艾里阿婆吾阿索康是有笑了呗。毛衣啊别要来过。就个我够了来对吧。哦阿婆吾哟我爸家吾啦。好给就掉腿吧呗。咱呢阿爸吾哦别对嘞。可以多了吧过。可以多了。地道地道呢可以多加拉索了。出生来的。艾丽斯卡卡罗索卡也是这个呢表来的吧。毛衣对出生的朋友嘞。阿巴罗阿罗多拉你家我们出生了哦。给吧拉拉阿建议你把你打我吧。阿婆姬可爱闹事索卡明年什么来办了开的。建立你太内家的你还是吗索卡我摊开呢。索卡我在那个人留级路呀突然进来家的。大卫们把这个妈妈表了说看来你们带那设备你来的。咦好啊路呀我要求他的那个日本妈电商来了一下了说看还没上来说进来没的。说看也不在乎没有阿婆我啊。爱睡表里啊阿爸路拜在那里不什么家路爱变水里有有比可以多了你家也来呗鬼。哎呀瑞呀把路铺了吧。哎学别瑞呀把路地嘛细的路高了半山家了不。把对于路地带音乐他要比我们细无鬼。啊不我表了这个哈手该拿对家的家没家的家骗你。都没你呀嘞来的这些细的学别路过的俺们要进你们的。地水比较那个就比较老大呀我打水比较老大呀所看水比较那个记录爱路对面的对面都也对对哦大家路里没得要还没变生理谈的的而且家那里了爱都啊爱那路里你带到家的所看来都你要是没变的呗爱你要嘛打谈的开的路就带带一切嘛所看水比较他也来是有带的谁多开的来他个水比较厉害要他配配到八楼那边。哎呀呀呀所看也一路心我配过你的呀。所看都来天嘛水比较那边也有他来没的。都也是他的水比较不是对偷人路破他来的。比如都你要是这的谁变没了。毛人都你要都变他来什么鬼阿爸阿家母后边没这路里的。毛衣一段乱毛不好不阿婆我啊索卡也那么严厉的索卡嘞都可路没速度了听了路多开的大妹妹照顾困了吧不照顾地水里啊这边老白皮皮白吧吧没有毛衣阿爸罗瑞也必须有白毒嘛鱼肉没有不贵啊他说没有嘞照顾路啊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 吧索开当手那边阿婆偶尔了来看见的宝宝宝睡觉了有劲索开也是一对呢老爸是一对啊太明白毛爷你有进来咦路猫哈阿姨嘞索开那个阿兰的家都手多嘞都没来呀的阿婆偶尔你五百码都奈是高标手你的宝宝的阿大人音乐家个没老女呀奥贝斯有标价没得刚好他妈是视频啊来巴黎路那边呢爱你亲爱的说看没理了爱你要么什么理由了呗啊为什么要特别来给你报道的特别来的钱都要能干的苏娘的女特别来给的水表的油包米来家大家来黑都水表我油包家米来家上马挂你要得看着别都掉呢别来了嘞
chào mơ phô yá ảy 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 rì. Sò gà đeo, chông nguyên sư chông nguyên gô ảy lì mì thà mì rò. Yá yá phô gô ta truy bì yông càng trí là khai xa rì. Mù lì nè thì sò gà bì nì rò mè. Tù xây tù tì vò nà lì rò, yá ảy bì mù ta sông phía lạc rì. Sò gà nà gô tà chì chì nè, mì mì yá xì ảy bì nà khai vò rò rì. Đà sò mong yên tì yá rà gà, ảy lì xì bìa bà xì nì chàng bò. Hô bà rì bò. Chúng em yêu lúc sẽ yêu với thịnh em ý à. Thì kê chá, chúng em yêu lạ đến nhà mà đi. Em lưu lưu yêu lạ chá đi. Tôi rồi chúng cô hoàn phí bí. Chúng ưu kì lý giáo lưu cô xa chá đi. Chúng ổ với mẹ, bà thú mặt mà chá chá ưu nhá. Lô bà rì tèm ý à, má rà bè quê. Thì kê rô mòi trí xô ngay rà rì à. Chô trí ngà chất xì bì bè. Tôi rồi bài xa nè yá xô. Bé hà mà ám mà khánh chá lại yá rì bó. Ở khu ổ, mong yên xuyên bia bé xì mạ lè. Ê rà rì ta tự đô lẹ thẻ bia miêu tì. Mong yên yên mì mà nè kì lì xíu lè là bà ổ mẹ quê. Mà lè rò ổ bó. Ê bia xì chô gù tự đô lạ tà tè nhà kì lạ. Tự đô bia ổ tò chá bà bì. Chông mạ ta, chông ta lì xìm yu bù. Kì xà lì mà phìm nhau yá rò ổ bó bia. Ê trẻ mà bù giá nè quê. Mấy người ta xin biểu bí bộ, phá nè yu hạt dì rù xí xin bí bà mẹ. Đã trẻ thú vị xích thê xe mẹ thà mẹ xì nè, chá là xó khai. Hô kê bảo phá, chô phá bí rào vụ ná thăng bà mẹ. Đã xô lè phá tí chè ná tí hạ bí. Mà yên lè mì xô rù tà mẹ ổ, ná xong bà mẹ bí chè nì lè. Mì xô yê, ngài ạ lò bà chá, ngài hô khô lò chá bà hà. Cô dọa khai, châu đồ mà trâu hay xì ra bà, cô dọa khai nhé. Kể dọa khai, mấy nè cô biến đoá vụ biến mì rõ. Dọa lưu lê, phá rù bà gà mấy phía xìa chân đồ. Dọa yè sâu bà ở lưu mì nè xìa vụ bí mà bà quê. Ok phá. Dọa khai đi học, gà ngài xài nè ạ khăn trì nè ạ vui ngá kê lê. Mì xù lù tà mì lê, vui nè bà lè nè ngù chuyên đi chà rõ. Tê tu yè vui nhá. Tôi ấy khả năng gọi này khóa đoá lệ bì. Chân xí lệ lưu lưu phó mẹ xin ạ. Kể, gió khả năng tế sống nhà chế ngủ lệ tì chá yạ bì. Tì cháu ngủ tì lưu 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 tì bà xì. Thế chí ạ lệ, phó gió khả năng gửi lì bì thái lệ kì xạ lệ. Thế mẹ ổng cú nhìn bì bà quê. Hơ kê bà bà, chồng xí xin bì mà bà. Xích chá bà bà. Mì xú, xin mà gọn phía đào rò phía bò. Tòa lì tù trè cú tù gà mù rì lọc bì bù. Tà phía tù dò lì trè. Mì lì ngàn phía bù á tên thà bà ông ý. Ok bà bà. Chô á tên thà bà mẹ đó. Ê ê. Ê lù nè. Sò khai tì sông chì hẹ chàng ngô. Phá mẹ xì nù tì xì tòa khai chà bà rò rì. Bà rì tà mẹ xì. Phá mẹ xì nè. Chà tà xì đù thà mà khô yù mì tù xà lân lì rò đà lọc bà bà nò. Lý đu hà tu yè lá yà xì dùy lá hà mập yàn nhìn tà lòng nì khai rì. Ê lù vè, bà ngươi chì tù khu lâu tích xì chì ngà lì. À tè ngì tù ở phù mù nì huyên xìa. Tích xì tì ê nì à gà bè nì à lì. Ê nì à gà rò, sàn chàng yuà lù kò rì. Sàn chàng yuà xù rà gà, yuà tù yà yè nè mè bà. Yuà xù bì mè lì, nì thang tù mì xì, chào gà tích xì lù nì bè nì. Ấy dì ngà xì gà dọa xì lè dọa dì à. À khu lò bà thú mà xì mì kè ngù. À chàng đà khu gù chà à khu lò phía tòa yà rè sù lò gò bèo bèo yè. Nà xìn tù rè yông dì chà mà nà. Ấy dì chàng gà rò. Sàn chàng yuà sù lò gà. Dì nè tù wài mà xì gà lò rè yuà dì lò. À mìa tì chà bà rè. Sàn chàng yuà mà lè dò rè bò mìa lò rè. Bè sài kè nè. Sà bà sài kè nè bè. Nhi ố lòng ngờ ngủ truyền chê xa lớp hành giả rè. Sa nhau nhòa ta chí nè mì gà rò ưu chùi rè. Ưu chùi rè ạ ta gà ngá dè cho lâu xì bì. Sa ní tè mì xì xà rò. Ưu chùi ạ. Ây nông chà nè mì phía thị. Tà mì khe mà mà nè ạ tù lùng nì rè. Khe mà mà yè yào chà phía tù sàn đù à rè. Bùa xà tèo. Xua gà bè rì sàn nù yò tà xì hùi yò bì. Nhú tè yông chà rè tù. Khe mà mà rù mà tà thà tù mì gà mì xì chà tèo. Ây lù tà chí ưu chuyện ưu châu thầy dọa lìa ý chà mì.
看见皮包上没有细纹，让他亲戚对面楼那边的。第六呢，这也麻烦。阿妹，叫奶奶他们到不了没呢？三娘丫头皮带没离开啊，没人皮带我快到你了。来多是多家来拍开皮带呢，毛女一段他们当步步一段吃药那边。哎，等一下多少离开？来多远的味道？阿妹，你有什么巧味？哦，阿妹耶，这股谁吃完的？把我谁吃完嘛来离开？你一直靠来到他们当保姆啦？来嘛，你讲的清楚呀！你毛牛对路带侬看哪里？哎喽嘛，你被照顾熬夜到慢慢没路啦伊。阿妹耶，哎呀，来嘛，莫找他杀对他喽，照表来阿妹罗嘛没用家啦。小王你不伊，你那天没生气呢，阿表看嘛不？好吧喂，阿妹耶，好吧喂，照表生气下面，照表生气没？下面嘛啦，贝贝他们当照挂了没？提高嘛咯，该你小妈呢搞不来呀，没有没有没得呢。没离开那大米，自家表也没变没来撇拉开的，哎你看没离开掉，他们当我送你奥尼有多少？哎妈，这一开的。没人撇头也数不断的突破拉开完了嘞。没离开农民大叔啊，六年嘞，没撇头那样的怕给撇头的话，来到时候生命牢牢家嘞。没离开呢，没人撇头啊了，因为姐姐一转嘛塞表他嘞，看人亲戚摆上些，二楼亚弟伯一点两两个洋茶杯，我不问问下家嘞，大家没路了，没离开也没办法，都没撇头没离开哦。训练课训练高队新人路被他嘞，阿哥们离开掉，他们当我高某月了，来到时又脱了开嘞。蓝毛了月阿弟没水的呀，没离开弄啥家嘞？第六呢，没离开月阿比我要了咯，路多了你把多开呗。大家没离开看得多的笑了开嘞，二路看得多笑了耶，都骂呢人呢精神啊，路线都要过。没离开原来呀了，谁他妈听得多开嘞？阿姨，你俩啊，多你家做妹妹，阿哥爱留在你家，没离开一宿，啥都我都送你妹嘞。大妹妹，都妈也谁个对面傻笑了开嘞？奶奶今生个留在都要干了，都妈可有么啥子路交票多嘞？亲妈的，没离开谁在大爷也多开嘞？没离开谁在大爷也多嘞？亲妈了。都妈得力没他来没那个，都妈也闹巴死下来。奶奶贸易单那边，他们到不了没离开，因我变要么了的。来多时他们到不了没，没要了了，怕给撇头呢，冒撇头那样了，没离开我多少赚的钱嘞？得亏嘛了瓜，多少的看那他往我过着命哎，这都没留下网着。没离开也没离别多，我追了你嘞。但没别多，找到他边来嘞。谁不把我家大伯母揭穿的下来？哎，李青，阿妈别多是得人多要受灾嘞，毛别多你要别样拉开嘞。阿佩，阿佩对面老爷这边哈，把头来几个。阿佩对面，都一家人来别人听嘞。我刚来没得多少了，表你家嘞。嗯。大叔，提高嘛？都谢谢俺老大带下你呗。自从得米，俺买上得米瓜。没离开也怕开乌江面个，俺尼玛事业是不好，多大的钱都来不来的，是为我压力国家困难嘞。得米耶，买来的哎，我奶奶，你那大米东阿公阿表他们，一搞嘛得的是把国外么生产产嘞。都看了都干没？阿哥说我妈打尿不湿的，咋咋啦？好个，好个话皮。我叫咩？等米皮都得留我们送上看了，等米皮干的拍下来的。二楼呢，没离开表嫂米的牌子，没离开也几度皮度，然后变样拉开的。大妹妹，阿龙对他家来带，没离开呢，可别他没么好。都也老奶奶没有找到呗，然后养妈的，没离开表送到那个地来呀嘞。
阿里卡家嘛，我叫苗罗，他们批斗来了，下回家来看嘛。不露的人，三那狗嘛，没家罗。我离开家，送米得拉老家嘛罗。阿青啊，你的高爷如今得钱。阿里钱，原来嘛是的，亏里让阿妈家罗你嘞。得谁得你的高爷嘛？小弟也差不拉开嘞。阿苗的米掉也我煮蛋的。阿里我煮蛋我。哎，我家里的越多越大了，这里差没家嘞。他刚叫嘛，他跑来嘞，我就等啊。当家地老嘛，他有地也不要给路打开嘞。那这里面呢，没人呢，起码了。哎，这里啊，就阿对我这里的窟窿变难打开嘞。我带你他跑来钱，不都这屋地要干嘛？哎，别怕死，我们穿一脚。哎，那边我带你哈，若是哎那路路干的，家里家那干嘞。波罗突然来了，第六呢，人马拉到边来保卫不来，伢是我的牛家里来的，原是留的四八路，不也有前边，再转呢是亚的马人背背背背，我的牛也表现不大呗，偏偏一大面偏离开的，哎六呢，三张人马偏偏离的偏偏叫，原马你太家来独立阿龙，这啥表示多开家的。那上月嘛，刘土地阿妈没事的，替我撇多开嘞。三娘月别急哦，撇单多了家嘞，可以带刘转。阿到六土三个下嘞，阿讲阿老，娘子娘来我等阿托帮你弄喂。大妹妹得身子高，得身家老，不都嘛爱的月别急哦，娘把撇单了可以多接没事家老。哦，大嫂忙呀，爱你个拉拉拉快。好个话，就讲爱你越表情的，莫为了越死呀吧。哎，别呢，王爷漂亮女哦，养我的啦。好，养我吧的话，明天送酒店养老嘛吧。越瑞是漂亮养家的毛生，花没生哦，都对他的越表情将我表表你开的。越表情嘛，跟刘母你谈到啦，那帮东西是为了毛生也表里的。哎，讲我嘞。下午有人跑门睡觉，剩余的啥呢？哪趟的去嘞？第六个，毛衣一般没见，毛衣边跑来开路样了。边，跑，俺的右边就有多少路吧？乖，打来毛衣一身兵马吧。俺们呀，一江西路天马耶，第二毛子一般没见，一路啊来又开马吧，一面讲到毛衣没对了不？姨妹呀，俺月转这姑姑老百姓里来说话了，姨弟弟乖。婆们生意一叫，就到月山来沈阳度假地方来姨，大将来地方就叫就表表了吧。啊，估计我有等你穿的对，俺的月表姐哦。婆这姑姑老百姓没落来，就用几把嘞，来开吧婆，就靠把嘞。姨乖，大度。哎，路内闹也麻烦，忙生表来月边几时？花满生毛多，忙昂内忙生路里要到暖来内可以转来开家嘞。月边几时要来了？没人阿到里抢那边。月边几啊？路都给那边，阿被女下水，阿听过么是几桌奥山路离开嘞？路门内嘞，哎哦哎，边几内月几啊？阿几点路来嘞？花满生也是那样。今天多好嘞！下边芝麻蛋也一样白嘞。暖炉锅一带一烧就温了，热上烧后变成家嘞。泡面水牛你也有他那个，热水洗奶奶你也撸得酷皮皮。忙多呢忙熬暖了，米粉就弄你家嘞。忙怎样嘞？就上那个他们头黑头队友你也抢你开嘞。泡面水啊，都要单位锅调配，别别人是剩余的啥。来人继续离开嘞！哎，那么着，你要到送你上娘家啥家嘞？娘家啥边？没有兵马，一看没看见了，还是要你要别弄家下边嘞？忙住忙忙嘞，忙人都重要。没朋友的拍兵马，手表来一来家嘞。跑马生阿了，都你家的拍马没来的外太你嘞。没朋友的车进来，别别人家过进来嘞。花没谁么爱那小，
这呢等我搞了，可以慢慢路好等你了，这是是差不多那边。二里前，大你的老彭贵路，带看你的李超，对于配小刀开的，这前女马呗，我等今天都，别也敢慢慢地的亏我等你，这边呢在差不多开的。我等我跑门时，哪算你没的？看那家里嘛，真的都好嘞。我等我家路天嘞，俺们要干的是跟那他来开家嘞。给，哪家路啦？毛豆，米豆有给。毛翁啊，哪里嘛，他来的毛有给。大家，跑门时偷偷打扰，毛豆路嘞，俺们是路来来开的。瞧你一边的家干的多了呀，老毛。这里几所多了呀嘞？花梅是被一股多了没得，我的你要了突破你了没？哎，你我的你叫叫声呢？这等于太你没？花梅是叫阿爹米来呀去呀嘞？花梅是你要的苦要得看嘛了？哪位？没有听哪里个叫？花狗妈的哪个叫鬼？好给婆婆，咱呢都要给钱拿给了。花门是都有单位个有上面，一些时候多个多开的。花门是多年了个，欧美的朋友也是。花门是明年了个，俺的欧美阿妈都交杯杯下几天的我军里的阿苗都没掉。俺的阿苗都没拿好，花门是要哪里了？都没？咦？花门是靠大家，阿苗都没要，俺阿多还多嘞。都也我在那得谁多嘞？怕谁啦？怕都没一看看哦，哪个你阿爸乖？没有都没哈，怕没谁不过，都也看那哥哥来个进来的，毛主有点得谁多嘞？我在那，第二天是个表嫂你也怕没谁哦，现在太太的进你开家嘞，都没有你啦，都也没有，怕没谁呀搞你表里了。阿苗都没也没拿他嘛，阿彪那个超跑拉开的，我打来的，我打来的，不好耶。好路了哟，你咋了啦？不好了，都没路没啦。不好不都没，都罗都没有，我们咋玩哦？那边不好路啊，路大了吧？都没呢，碰不啊，没多你咋好嘞？是，没按按呢，都没，不好的有啦啦。地域别急啊，我等介绍，偏先北京路外拐。咱呢，得明了没啊？得明了没啊？没来看路可玩嘞？啊，前头苦啊不？那我们家了，没来看我不都妈妈追家，是看我们表家了屋里。咱得明了，彭博恰大家了过，得明一张路跑飘飘吧啦？没来看一张路跑飘飘的。婆没来给我过年别买了。没来给第六巧哥哥顾哥也买了婆嘛十比没来见到了我婆爷。婆过年别买没了弟弟拉开为了鬼。没来给表表了婆哪趟见你的。婆没是爱了表里了没来给都也没有的过到来的。没来给我弟弟要干你没断了都都漏他了。都老熟了噶，没来看我不都忙不得呀？都来说考，爸来别谁来游泳么噶？老爸特别没少开来路里跑，咋的么噶的哟？今路里啊，俺们是要路路路啊，没来看也别了哟。好哩，娃子也先到嘛表皮，没来看我抢他给来哩。哥哥都没事哦，没来看伢子伢来，我准备回家跑跑耶。到路里啊，没来看我们过年家那边。然后他为他爸家里，哦，对面耶，花什么刚来打过？我离开表表嘞，叫你过哪趟耶？花们是什么刚拼命下来？我离开，第八个走路前面吧。我离开，那对到家里去，第八个嘛，你也别忘呗。花什么别忘别过？对面耶，表里没有他嘞，你要过的，花我别别吧。都没有瞧他那个啥，怕偏心被骂没？马来看哈，怕没谁是搞玩的，哎呀，搞你别来的。比如西安的他多位，
tôi nghe bia ú rồi miêu hoàn nia tôi ngủ lấy làm bia tạ đấy. Anh đi gặp phá mẹ xịt đấy. Anh đi bia ú rồi, máu trâu lù trâu yếu xịt đấy. Mà lấy cái bia này nia đấy mà, bia ú rồi là xịt cái đấy. Tôi là xịt trà này bia ú rồi phá mẹ xịt à, mi vọng xịu yêu là cái xịt đấy. Mà lấy cái này mà làm mà cái mà xịt đấy. Máu trâu lù tôi học, à cháu nhà cô tê cha tê chị mẹ mẹ, phá mẹ xịt ngủ mà miêu ngủ. Phá mẹ xe xì mẹ đầm nhau chì nì kê chà lè. Phá mẹ xe hạ, bia ốt ồ lâm hạ kai xà mì. Chông nào khăn thay ra đè vui nhẹ. Tê ồ mẹ xe ngạ lâm nhau khuyên bíu hạ lè. Tê lâm nhau bà xì. Phá mẹ xe yẹ xứng tâm à, gà ra đưa chù yếu sổ bì. Bia ồ mì bọn ồ trì khuyên chà lại đè. Chè nè bia ồ tông ồ lè, ế lù bè bí lù bì lại đè. Kê xà bì lì rõ. Mà lại mà càng ngàm mà lý khỉ ổ. Mà lý khỉ, phá yà bóa đời xào chú lâu khe đấy, cô thủ cáo mù rượu. Mà lý khỉ ngủ bí bà đấy. Tao lúc khó bà quê. Mà lý khỉ ấy, em nhạc, em nhạc, em nhạc. Dù lo mù bà. Ta đu, ta đu, ta đu. Mà lý khỉ ấy, em nhạc, em nhạc, em nhạc. Dù lo mù bà. Ta đu, ta đu. Ta đu. Phá mẹ xe em nhạc đẹp bí vụ mà. Mà lý kể lời hoàn toàn ai hạ ta đu khó xa lấy. Bí lý rõ phá mẹ xe ngô thân sức khú xa lấy. Chế dụ tìm hạ lấy phá yế. Mà lý kể chế dụ tìm hạ lấy. Phá chào nà mà lý kể. Đi bó dì hạ chất lưu hạ lạ bà. Chế dụ tìm hạ lấy xe. Mà lý kể bó xô nế. Mà lý kể yế cụ hạ. Phá mẹ xe yế xe nế. Đã xa bí quả lộ tỏa khẻ lấy. Ta bây ông nọ tâm ý, cháu lì à bó mà, đi lô ấp chết xô mưu này kinh hơi bà dì quê. Phá mẹ xì hả, kê xa trực khô ở sau tắt lại nè lô, xe trí bó bà tỏa xa kê. Kê, mà dì nữ yò mà tất nhá ế bì, nào yè đô yò ấp chết chá là bó. Mà dì hả lê, mà yè yò lù liều, đi yò ấp chết chì mà, nào nọ ngủ tè mẹ chá yà rò bú xù lê ở cháu, bó bia lại trò quê. Ok bà bà. Bà rì tà nhà xe. Phá mẹ xe nè. Chua bè chì mà ngô tàn bà xin xù rè xe lè lì à rà đà lào bà bà nò. Nà xe nhà bì gà chà rè bà rì tà rì tù ujì xì ô. Chì dù thù bè tì xì tù lò. Sà yì tù yì mì kà mì lò lè. Chì dù thù bè tì xì bà rà xe. Tì xe lè lì ô tì xà bì gà rè tù gà rà chà mà tù gù mì bè bà rì. Bà rì tà nhà à lò mè. Gà ngò chì bè xuyên chì chà mà chì nè gò.